3 ทุ่มครึ่งแล้ว อันนี้โอกาสดี ได้มากับลูกๆ หลานๆ เดินเที่ยวงานกองข้าวศรีราชา อันนี้ก็เข้าสู่วันที่ 5 ของงาน งานมีตั้งแต่วันที่ 20 ถึง 29 เมษายน 2568 วันนี้มีศิลปินกลุ่มวัยรุ่นยังโอน ยังโอม ยังโอมนะครับ โอ้ พ่อก็ไม่เคยได้ยินชื่อ มากับลูกกับหลาน ไป ไป น้ำลงเยอะ น้ำแห้งเลย น้ำแห้งเลย โอ้ มาทีไรก็ได้สัมผัสกับบรรยากาศ ลมทะเล พัดโชย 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 สวยงาม สวยงาม เที่ยวงานกองข้าวศรีราชากันเด้อ มีถึงวันที่ 29 แต่วันที่ 27 มีศิลปินโปรด มนต์แคน แก่นคูณ เดี๋ยวมาวันที่ 27 เบิ่งมนต์แคนจักเทื่อหนึ่ง หลังจากที่ล่าสุดไปเบิ่งมนต์แคนอยู่วัดเขาแม่แดง ตั้งแต่ช่วงปลายปีที่แล้ว วันที่ 23 พฤศจิกายน วันที่ 27 ใช่ไหม จับมือกับมนต์แคนอีกจักมือหนึ่ง จักเทื่อหนึ่ง เดี๋ยวงานกอลอยนี่ล่ะ งานกองข้าวกอลอย โอ้ ลมโชยเย็นดีแท้เอิร์ธนะ ลมโชยเย็นดีนะ เออ